สุขสมถ้วนทั่วทุกหัวใจ ถึงคนทั้งโลก ซึ่งอยู่แดนไกล จากคณะสงฆ์เชียงใหม่ ที่ได้ตั้งใจเทศน์กลอน ป่านนี้ศรัทธาหลับหรือยัง หรือกำลังฟังคลื่นนี้กันอยู่หนอ ขอจงตั้งใจ ฟังให้เพียงพอ ฟังด้วยหัวใจจดจ่อ อย่าท้อและถอยเลย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามา ติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำ ที่พร่ำสอน สังคมวุ่นวาย สุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอ คืนไหนจดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามา ติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวาย สุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย ขอถวายความเคารพแด่พระเถระครูบาอาจารย์ พระเจ้าพระสงฆ์จุ๊ตนจุ๊องค์ ขอเจริญพรกับศรัทธาสาธุชนทุกท่านตี้เข้ามาติดตามรับชมรับฟังรายการสารธรรมยามเดิก สถานีวิทยุออนไลน์ของวัดสันทรายในช่วงเวลาภาคค่ำยามคืนกั๋นอย่างนี้นะ ยามเดิกเนาะ มาพบมาปะกั๋นเนาะ ศรัทธาญาติโยมทุกท่านก็เข้ามาติดตามรับชมรับฟังกั๋นแล้วก็กดไลก์กดแชร์กั๋นไปตวยเน่อ ญาติโยมทุกท่าน สำหรับท่านตี้รับฟังนะ ตางสถานีวิทยุนะ ก็ขอต้อนรับทุกท่านนะ เข้าสู่รายการสารธรรมยามเดิก ตางสถานีวิทยุออนไลน์ของวัดสันทรายตวยนะ สำหรับท่านตี้รับฟังตางสถานีวิทยุของวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ คลื่น 104.50 เมกะเฮิรตซ์ ทุกๆ ท่านกั๋นตวย ก็อาตมาภาพพระครูวรสุตเขต เจ้าอาวาสวัดสันทราย ตำบลศรีโรงเย็น อำเภอชัยปราการ จังหวัดเจียงใหม่ ก็ทำหน้าตี้นำเสนอสารธรรมนำฝากกั๋นทุกท่าน ในช่วงเวลายามเดิกกั๋นอย่างนี้ ทุกวันจันทร์ก็มาพบมาปะกั๋นในทุกวันจันทร์เนาะ 4 ทุ่มถึง 5 ทุ่ม ญาติโยมทุกท่านรับฟังกั๋นแล้ว เป๋นจาใดกั๋นพ่อง แจ้งบอกกั๋นตวยเนาะ นะ เสียงดังบ่ดัง นะ ก็คอมเมนต์บอกกล่าวกั๋นตวย นะ เสียงเป๋นจาใดพ่อง ก็บอกกล่าว คอมเมนต์บอกกล่าวกั๋นตวยเนาะ สำหรับท่านตี้ ฮับฟังตางสถานีวิทยุวัดฝายหิน ก็รอเถิงช่วงท้ายๆ ของรายก๋านเนาะ ก็จะเปิดสายหน้าไมค์กับทุกท่านได้โทรศัพท์กั๋นเข้ามาอู้จ๋าสนทนากั๋นในยามเดิ็กกั๋นอย่างนี้ ก็เป๋นช่วงเวลาตี้เฮาพบปะกั๋นในยามเดิ็กของวันจันทร์ตี้ 29 เดือนพฤศจิกายน พุทธศักราช 2564 ก็ตรงกับเดือนยี่เหนือแฮม 10 ค่ำเนาะ ญาติโยมทุกท่าน ก็เป๋นโอกาสตี้เฮาได้มาพบมาปะกั๋นในยามเดิ็กกั๋นอย่างนี้ทุกวันจันทร์นะ มาพบมาปะกั๋น ก็เป๋นห้วงโอกาสเวลาตี้เฮาก็จะได้ดำเนินวิถีชีวิตบนเส้นทางแห่งธรรมนะ ในรายก๋านสารธรรมยามเดิ็กกั๋นอย่างนี้เนาะ ญาติโยมทุกท่าน ก็ต้องขออนุโมทนากับป้อกำนันนครศรีชัยมงคลตวยเนาะ ป้อกำนันตำบลโป่งต่ำเข้ามาติดตามรับชมรับฟังกั๋นในช่วงเวลานี้นะ ก็ต้องขออนุโมทนาตวยกับก๋านติดตามรับชมรับฟังในช่วงยามเดิ็กกั๋นอย่างนี้ ญาติโยมทุกท่านเนาะ ก๋านดำเนินวิถีชีวิตของเฮา ก็มาเถิงวันตี้ 29 พฤศจิกาแล้ว ญาติโยมเนาะ แหมวันพูกวันเดียวก็จะหมดเดือนพฤศจิกา เดือนตี้ 11 ของปี๋ 2564 ก็จะเข้าสู่เดือน 12 นะ เดือนตี้ 12 ของปี๋ 2564 ก็จะสิ้นปี๋กั๋นนำแล้วเนาะ ญาติโยมเนาะ เว้ย แต๊ๆ นะ แล้วก็บอกว่าสิ้นปี๋นี้จะได้สวดมนต์ข้ามปี๋กั๋นก่อเนาะ ญาติโยม ก็ไวรัสโควิด-19 ยังอยู่กับเฮา เปลี่ยนหน้าเปลี่ยนต๋า เปลี่ยนสายพันธุ์กั๋นเข้ามาเรื่อยๆ นะ ก็ต้องระมัดระวังกั๋นตวย อนุโมทนากับโยมนิกะสมา สมุรากามินะ ก็ โอ้ ใจ๊จื้ออันยากอันเย็น ขออนุโมทนาตวยเข้ามาติดตามรับชมรับฟัง ก็จ้วยกั๋นกดไลก์ กดแชร์ คอมเมนต์ ทักทายอู้จ๋าสนทนากั๋นเข้ามาได้เน่อ ในยามเดิ็กกั๋นอย่างนี้ ก็ใก้จะเข้าสู่เดือนสุดท้ายของปี๋ 2564 ญาติโยม แล้วก็ก๋านดำเนินวิถีชีวิตของเฮาก็ต้องมาทบทวน ทบทวนผ่อวิถีชีวิตของเฮาเนาะว่า นะ ช่วงก๋าลเวลาตี้ผ่านมาเถิงเกือบจะ 11 เดือนมานี้เนาะ เข้าปี๋ 2564 ได้ทำอะหยังไปพ่อง ต๋ามเป้าหมายตี้เกยตั้งไว้ ตี้กึ๊ดไว้ สำริดสำเร็จเหมือนดังตี้เฮาคาดหวังไว้หรือไม่ จาใด หรือมีปัญหา มีอุปสรรคอันใดตี้ทำหื้อมันไปบ่เถิงนะ ก็ต้องมา เรียกว่าย้อนผ่ออดีต แล้วก็ประเมินนะ ตั๋วเก่า ประเมินวิถีก๋านดำเนินวิถีชีวิตของเฮากั๋นอย่างเนี้ยเนาะ ญาติโยม ก็ต้องประเมินแล้วก็นำมาปรับใจ๊ในก๋านดำเนินวิถีชีวิตของเฮานะ อย่างตี้เปิ้นว่านะ ใจ๊ชีวิตนะ ผ่านปี๋นึ่งไปแล้วเข้าสู่ปี๋ใหม่ ก็ดำเนินวิถีชีวิตใหม่ แล้วก็เริ่มต้นวิถีชีวิตใหม่กั๋นอย่างนี้เนาะ ญาติโยม แต่จาใดก็ต๋าม ญาติโยมเนาะ ก๋านดำเนินวิถีชีวิตของเฮา ก็ทุกคนต่างก็มีเป้าหมาย มีวัตถุประสงค์ของก๋านดำเนินวิถีชีวิตของแต่ละคน แต่ละคนแตกต่างกั๋นเนาะ ญาติโยม อนุโมทนากับสามเณรอาร์มเนาะ เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย คอมเมนต์เข้ามากราบนมัสการครับพระอาจารย์ อนุโมทนาตวยนะ เฮาต่างคนต่างก็มีเป้าหมายของชีวิตตี้แตกต่างกั๋นนะ แต่ละคนก็มีเป้าหมาย มีความฝันนะ ตี้แตกต่างกั๋นเนาะ บางคนก็มีความฝันอยากตี้จะเป๋นครู เป๋นตำรวจ เป๋นทหาร เป๋นข้าราชการนะ บางพ่องก็อยากตี้จะเป๋นนะ สส สจ อยากตี้จะเป๋นนายก อยากตี้จะเป๋น อบต. เป๋นป้อหลวงกำนันนะ ทุกคนมีสิทธิ์ตี้จะฝัน ทุกคนมีสิทธิ์ตี้จะกึ๊ดนะ ญาติโยมเนาะ บางพ่องก็กึ๊ดอยากตี้จะร่ำรวยเป๋นเศรษฐี บางคนก็อยากตี้จะเป๋นเจ้าของกิจก๋านอันนั้นอันนี้ ถามว่าเฮามีสิทธิ์ตี้จะกึ๊ด เฮามีสิทธิ์ตี้จะฝันหรือไม่ ทุกคนต่างมีสิทธิ์ตี้จะกึ๊ด มีสิทธิ์ตี้จะฝัน ตี้เป๋นสิ่งตี้เป๋นความฝัน แล้วก็เป๋นเป้าหมายของจีวิตของเฮา แต่ถ้าได้แต่เฝ้าฝัน แต่บ่เกยตี้จะสร้างฝัน แล้วก็พยายามเตียวไปหื้อเถิงความฝันนะ ตี้เฮาฝันไว้นั้น ศรัทธาญาติโยม ความฝันก็คือความฝันอยู่วันยังค่ำ บ่สามารถตี้จะเป๋นความจริงได้เนาะ เป๋นความฝันอยู่วันยังค่ำ บ่สามารถตี้จะเป๋นความจริงได้ อนุโมทนาโยมแม่บ้านใจ๋กว้างเข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ ฉะนั้นเฮาทุกคนย่อมมีสิทธิ์ตี้จะกึ๊ด มีสิทธิ์ตี้จะฝัน แล้วก็เฮาจะไปเถิงฝั่งฝันนั้นหรือไม่ ก็อยู่ตี้เฮาจะลงมือทำหรือไม่นะ ถ้าได้แต่อยากนะ ถ้าได้แต่อยากแต่บ่ทำ ก็บ่สามารถตี้จะสำริดสำเร็จต๋ามความประสงค์ ต๋ามความฝัน ต๋ามเป้าหมายของจีวิตของเฮาได้นะญาติโยม ฉะนั้นเปิ้นบอกว่าถ้าหากอยากตี้จะยิ่งใหญ่ หื้อทำงาน คนตี้ยิ่งใหญ่ คนตี้ประสบความสำเร็จตังหลายตังมวลนั้น ญาติโยม ล้วนแล้วแต่ผ่านก๋านตรากตรำทำงานกั๋นมาตังนั้นนะ บ่มีใผตี้จะยิ่งใหญ่ขึ้นมาได้โดยตี้บ่ได้ลงมือทำงานอะหยังมาเลยเนาะ ญาติโยม ทุกคนล้วนแล้วแต่ต้องทำงานนะ ถ้าหากว่าอยากตี้จะยิ่งใหญ่ พระเจ้าจักรพรรดิ จะเป๋นพระเจ้าจักรพรรดิผู้ยิ่งใหญ่ได้จาใด ถ้าหากว่าบ่ลงมือทำ บ่ลงมือทำงานเนี่ยเนาะ ศรัทธาญาติโยม นี่ก็เป๋นสิ่งตี้เรียกว่า ถ้าอยากจะยิ่งใหญ่ก็ต้องลงมือทำงานนะ แล้วเฮาลงมือทำงานกั๋นแล้วหรือยัง ทำงานนักน้อยแค่ไหนนะ ก็ความยิ่งใหญ่ก็อยู่ตี้ก๋านลงมือทำงานของเฮา จะยิ่งใหญ่นักยิ่งใหญ่น้อยก็อยู่ตี้เฮาลงมือทำกั๋นนี่แหละเนาะ ญาติโยม ก็อันนี้คือสิ่งตี้เฮาอยาก ได้แต่อยากแล้วก็บ่ลงมือทำก็บ่สามารถตี้จะประสบความสำเร็จได้ ฉะนั้นอยากยิ่งใหญ่ก็ต้องทำงาน ถ้าอยากตี้จะดักดาน เปิ้นบอกว่าหื้ออิจฉานะ ญาติโยมเนาะ นะ เฝ้าแต่อิจฉาเปิ้นนะ แต่บ่ทำเหมือนเปิ้นสักเตื้อ มันก็ดักดานอยู่ตี้เก่านั่นแหละ ญาติโยมเนาะ บ่เจริญสักเตื้อ บ่พัฒนาตั๋วเก่าสักเตื้อ ได้แต่เฝ้าอิจฉาริษยาคนอื่นเขานะ หันเปิ้นได้ดี ก็อิจฉาริษยาเขาอยู่หั้นนะ ญาติโยมเนาะ แต่บ่พยายามตี้จะทำเหมือนอย่างตี้เปิ้นทำนะ เปิ้นทำได้ขนาดนี้เนาะ นะ สร้างฐานะรากฐานนะ มีเงินมีทอง แป๋งบ้านแป๋งเฮือนหลังจัดใหญ่นะ หลังหลายๆ ล้านนะ ผ่อเปิ้นแล้วก็อิจฉาเปิ้นเหียนะ อิจฉาริษยาเปิ้นเหีย แต่บ่ได้พยายามตี้จะทำหื้อได้เหมือนอย่างเปิ้น มันก็ดักดานอยู่ตี้เก่านั่นแหละ ญาติโยมเนาะ หันเปิ้นเฮียนหนังสือนะ จบจั๊นนั้นจั๊นนี้นะ ก็ได้แต่อิจฉาเปิ้นอย่างเดียว แต่บ่พยายามตี้จะฮ่ำเฮียนเหมือนกับเปิ้น ก็ดักดานอยู่ตี้เก่านั่นแหละ ญาติโยมเนาะ บ่เจริญ บ่พัฒนาชีวิตกั๋นไปสักเตื้อ เพราะได้แต่เฝ้าอิจฉาคนอื่นเขานะ ฉะนั้นถ้าอยากจะดักดานก็เอา อิจฉาเปิ้นไปเรื่อยๆ ก็แล้วกั๋น แล้วจะฮู้ว่าพิษของอิจฉานั้นมันร้ายแรงแค่ไหน มันทำหื้อชีวิตของเฮานั้นย่อยยับอับปางไปนักขนาดไหนก็นะ เฝ้าทำกั๋นไปเนาะ ญาติโยม นอกจากนั้นอยากจะเป๋นคนน่าเบื่อ เปิ้นบอกว่าหื้อวิจารณ์นะ บางคนนั้น โอ้ ตึงบ่เยียะบ่ทำอะหยังเหมือนกับเปิ้น ศรัทธาญาติโยมหันเปิ้นเยียะเปิ้นทำก็ได้แต่วิพากษ์วิจารณ์เปิ้นนะ ท่านั้นท่านี้ นะ โอ้ นี่ดีตึ๊ก ญาติโยมเนาะ แต่บ่เกยเยียะ บ่เกยทำ นะ หันเปิ้นทำได้อย่างนั้น โอ้ย นะ เฮานั่นทำได้นักกว่านี้ นะ ทำดีกว่านี้ หมากอี้ยัง โอ้ ยังบ่เข้าท่าเตื้อ เนี่ย ญาติโยมเนาะ ได้แต่วิพากษ์วิจารณ์เปิ้น แต่บ่ลงมือทำสักเตื้อ คนตี้วิพากษ์วิจารณ์เปิ้นเนี่ย ญาติโยมเนาะ เป๋นคนน่าเบื่อ เป๋นคนน่าเบื่อ นะ ญาติโยมเนาะ นะ ฉะนั้นใผอยากจะเป๋นคนน่าเบื่อก็ นะ แอ่ววิพากษ์วิจารณ์เปิ้นไปเรื่อยๆ ก็แล้วกั๋น แล้วเฮาจะเป๋นคนตี้น่าเบื่อตี้สุดในโลก นะ ใผก็บ่อยากตี้จะคบหา ใผก็บ่อยากตี้จะเข้าใก้ นะ ฉะนั้นอยากจะเป๋นคน นะ ตี้น่าเบื่อ เปิ้นบอกว่าหื้อวิจารณ์ นะ ทีนี้ถ้าอยากจะเบิกบาน หื้อรับใช้เพื่อนมนุษย์ นะ ใผอยากจะเป๋นคนตี้มีจิตใจ๋ตี้เบิกบาน มีชีวิตตี้เรียกว่าเบิกบานเนาะ ภาษาบางพ่องมันก็ว่า alert เบิกบานเนี่ย ญาติโยมเนาะ อยากจะหื้อมีชีวิตตี้เบิกบาน เปิ้นว่าต้องรับใช้เพื่อนมนุษย์ คนตี้รับใช้เพื่อนมนุษย์นั้นก็จะมีจิตใจ๋ มีชีวิตตี้เบิกบาน เพราะก๋านทำหน้าตี้รับใช้เพื่อนมนุษย์นั้น ญาติโยม เป๋นงานตี้ยิ่งใหญ่ นะ ก๋านได้ทำงานเปื้อจ้วยเหลือเปื้อนมนุษย์ ผู้ร่วมเกิดแก่เจ็บต๋ายตวยกั๋นบนผืนโลกใบเนี้ย เรียกว่าเป๋นหน้าตี้ตี้ยิ่งใหญ่ ทำแล้วก็ทำหื้อฮู้สึกเถิงความเบิกบานในจิตในใจ๋ของเฮา เพราะได้ทำในสิ่งตี้ยิ่งใหญ่ คือก๋านได้จ้วยเหลือเปื้อนมนุษย์บนสังคมโลกใบนี้ ฉะนั้นใผมีโอกาสนะ มีโอกาสตี้จะได้รับใช้เปื้อนมนุษย์ ก็จงทำหน้าตี้นี้นะ หื้อเต็มตี้เนาะ ญาติโยม อย่างตี้ผ่านกั๋นไปนะ เมื่อตะวา ญาติโยมเนาะ ก็มีก๋านคัดเลือกนะ เลือกตั้งนะ นายก อบต. สมาชิก อบต. กั๋นไปนะ ก็ถือว่าเป๋นนะ ตั๋วแทนนะ ของประชาชนนะ ในชุมชน ในหมู่บ้าน ในต๋ำบลนะ ตี้เลือกกั๋นไป หื้อเฮาเป๋นตั๋วแทนไปทำหน้าตี้นะ ในส่วนของก๋านตี้จะไปนำเอางบประมาณนะ ของรัฐ ของหน่วยงานต่างๆ นั้น มาพัฒนาคุณภาพชีวิตของคนตี้อยู่ร่วมในชุมชนในต๋ำบลเดียวกับเฮานะ อันนี้คือหน้าตี้ตี้ยิ่งใหญ่แหมหน้าตี้นึ่งเนาะ ในก๋านตี้เฮาจะได้รับใช้เปื้อนมนุษย์นะ แต่ก็จะมีคนตี้ได้รับเลือกตั้งไปแล้วจะกึ๊ดเถิงเรื่องนี้กั๋นหรือไม่จาใด ก็เป๋นเรื่องตี้เฮาก็ต้อง มันอยู่ตี้สำนึกของคนเช่นเดียวกั๋นเนาะ ญาติโยมนะ ได้หน้าตี้ ได้สิ่งตี้เรียกว่ายิ่งใหญ่มาอย่างเนี้ยเนาะ คือหน้าตี้ตี้จะรับใช้เปื้อนมนุษย์เนี่ย ปอได้เป๋นแล้ว ก็ต้องนึกเถิงต๋อนเวลาตี้เฮาอยากจะเป๋นตวยเนาะ ญาติโยม บ่ใจ้ว่าปอเป๋นมาแล้วก็ลืมความกึ๊ดแรกของเฮาตี้อยากจะเป๋นนะ บางคนก็ โอ้ ประชาสัมพันธ์ประกาศแต๊เน่อ ใจ๋เติงเปิ้งได้ ญาติโยมเนาะ ใจ๋เติงเปิ้งได้นะ พร้อมตี้จะทำงานนะ เปื้อชุมชน เปื้อต๋ำบล เปื้อหมู่บ้านนะ เปื้อประชาชนนะ ญาติโยมเนาะ แต่ปอเป๋นมาแล้วก็ลืมนะ อันนี้ทำหื้อโอกาสตี้จะได้รับใช้เปื้อนมนุษย์น่ะ มันลดน้อยถอยลงนะ ฉะนั้นเมื่อเฮามีโอกาสตี้จะเป๋นผู้ตี้รับใช้เปื้อนมนุษย์เนี่ย ก็จงทำโอกาสตี้ได้รับนั้นหื้อเต๋มตี้เต๋มก๋ำลังเนาะ เข้าไปอยู่ในองค์การบริหารส่วนต๋ำบล แล้วก็จะไปลืมนะ มือทุกมือ เสียงทุกเสียงตี้ก๋าหื้อกับต้านนะ ยกสิทธิ์ นึ่งสิทธิ์นึ่งเสียงนั้นหื้อกับต้านไปแล้ว ต้องนึกเถิงคนเหล่านี้ตวยเนาะ มาพัฒนาคุณภาพชีวิตของคนในชุมชนหมู่บ้านของเฮา หื้อได้พัฒนาคุณภาพชีวิตนะ ตี้ดีขึ้น แล้วก็พัฒนาคุณภาพชีวิตคนในตำบลของเฮา อย่างนี้ก็จึงถือว่าเป๋นโอกาสตี้เฮาได้ฮับนะ ใจ๊เปื้อนมนุษย์ แล้วก็ทำหื้อเฮานั้นเบิกบาน อันนี้เป๋นสิ่งสำคัญเลยทีเดียวนะ สำหรับนักเลือกตั้งตังหลายตี้ได้ฮับกั๋นไปแล้วเนาะ นะ ก็เป๋นสิ่งตี้เป๋นโอกาสอันยิ่งใหญ่ตี้เฮาได้ฮับมาแล้วนะ ก็เป๋นโอกาสตี้จะฮับใจ๊เปื้อนมนุษย์นะ ก็ทำหื้อเต๋มตี้เต๋มก๋ำลัง แล้วเฮาก็จะอเลิศเบิกบานใจ๋เนาะ ญาติโยมทุกท่าน ทีนี้ถ้าเฮาอยากตี้จะเป๋นพุทธะ เปิ้นบอกหื้อเพียรภาวนา อยากจะเป๋นพุทธะนะ พุทธะนั้นแปลว่า ผู้รู้ ผู้ตื่น ผู้เบิกบานนะ พุทธะเนี่ยนะ แปลว่า ผู้รู้ ผู้ตื่น ผู้เบิกบาน เฮาอยากจะเป๋นผู้รู้ ผู้ตื่น ผู้เบิกบานนั้น ต้องหมั่นเพียรเพ่งภาวนานะ ต้องหมั่นเพียรเพ่งภาวนา ต้องมีความเพียรในก๋านตี้จะภาวนา กำว่าภาวนา ภาวนาแปลว่าทำหื้อเจริญ ทำหื้ออะหยังเจริญ ก็คือทำหื้อใจ๋ของเฮาเจริญ ทำหื้อใจ๋ของเฮาเจริญได้ด้วยวิธีใด ก็คือก๋าน ด้วยวิธีนะ ในก๋านภาวนาตี้กล่าวเถิงนั้น ทั้งสมถภาวนาและวิปัสสนาภาวนานะ ถ้าหากว่าเฮาเพียรเพ่งภาวนาได้อย่างนี้นะ เฮาก็จะเป๋นพุทธะ คือเป๋นผู้รู้ ผู้ตื่น ผู้เบิกบานนะ เป๋นผู้ฮู้นะ ฮู้ดี ฮู้ชั่ว ฮู้อะหยังควรทำ อะหยังบ่ควรทำนะ แล้วก็ตื่นนะ เป๋นผู้ตี้ตื่นจากความหลับใหล นั่นก็คือตื่นจากอำนาจของกิเลสนะ ตี้ทำหื้อเฮานั้นฮ้อนอกฮ้อนใจ๋ แล้วตื่นจากอำนาจของตัณหาตี้ทำหื้อเฮา เปิ้นเปรียบเหมือนกับคนนอนหลับตี้บ่มีวันตื่นนะ ฉะนั้นถ้าหากว่าเฮาได้เพียรเพ่งภาวนาแล้วเนาะ ญาติโยมก็จะสามารถก๋ำจัดตัดกิเลสตัณหาต่างๆ เหล่านี้ออกไปได้ ก็ทำหื้อเฮานั้นเป๋นผู้ตื่น แล้วก็เป๋นผู้ตี้เบิกบานนะ เบิกบานในจิตในใจ๋ของเฮา เพราะใจ๋ของเฮานั้นได้ฮับก๋าน เรียกว่าอบรมขัดเกลานะ หื้อพัฒนาหื้อดียิ่งๆ ขึ้นไปนะ ด้วยก๋านตี้เฮานั้นเพียรเพ่งภาวนานะ ภาวนาตั้งอกตั้งใจ๋นะ ประพฤติปฏิบัตินะ อบรมขัดเกลาจิตใจ๋ของเฮานี่แหละ ญาติโยมเนาะ ใจ๋ของเฮานะ ตี้ถูกอำนาจของกิเลสตัณหาห่อหุ้มอยู่ ทำหื้อนะ มืดบอด หื้อหม่น หื้อหมองนะ ก็ต้องมาขัดเกลาจิตใจ๋นี้ด้วยก๋านภาวนานะ มาขัดเกลาจิตใจ๋ดวงนี้หื้อผ่องใสนะ ด้วยก๋านเจริญภาวนา ก็จะทำหื้อใจ๋ของเฮานั้นเบิกบานนะ ฉะนั้นอยากตี้จะเป๋นพุทธะ ก็หื้อเพียรภาวนา ถ้าอยากจะมีปัญญา หื้อคบบัณฑิตเนาะ ญาติโยมทุกท่าน อยากจะมีปัญญานั้นต้องคบบัณฑิตนักปราชญ์นะ ศรัทธาญาติโยมเนาะ นะ ถ้าคบคนพาลนี่แล้ว โอ้ บ่สามารถตี้จะเป๋นบัณฑิตได้แล้ว ญาติโยม นะ บ่มีใผคนใดตี้ไปคบหาคนพาลแล้วจะเป๋นบัณฑิตไปได้ เพราะคนพาลนั้นเปิ้นจึงว่าคนพาลพาลพาไปหาผิดเนาะ ญาติโยม คนพาลนั้นจึงปาเฮาไปในตางผิด บ่ได้ปาเฮาไปในตางถูกสักเตื้อ ญาติโยม จักจูงปาเฮาไปตางผิดเรื่อยๆ นะ ตางตี้บ่ถูกบ่ต้อง อันไหนตี้มันบ่ถูกบ่ต้องนี่ คนพาลตึงปาไป ญาติโยมเนาะ นะ เฮาจะเข้าวัด นะ เฮาจะเข้าวัด จะไปทำบุญ โอ้ บ่ต้องไป มาเป๊ะ มาเป๊ะ นะ เข้าวัด โอ้ บ่ใจ้ได้อะหยัง นะ มาเป๊ะ มาเป๊ะ นะ ปาไปแล้ว นะ เข้า ผับเข้าบาร์นะ เข้าไปตังบ่อนตังพนันนะ ตังเสื่อมตังเสีย ศรัทธาญาติโยมเนาะ ปาไปตังปู๊น เถิงบ่เป๋นบัณฑิตนักปราชญ์ได้สักเตื้อนะ เพราะคนพาลนั้นปาเฮาไปตางผิดอยู่เรื่อยๆ ฉะนั้นเปิ้นจึงว่า อยากตี้จะเป๋นบัณฑิตนะ อยากตี้จะมีปัญญานั้น หื้อคบหากับบัณฑิตเนาะ ศรัทธาญาติโยม เพราะว่าบัณฑิตก็ย่อมพาเฮาไปหาผลเนาะ ญาติโยม พาไปหาผลนะ ก็คือปาไปเถิงความสำเร็จต๋ามเป้าหมายความมุ่งหวังของเฮา บัณฑิตนักปราชญ์นั้น ศรัทธาญาติโยมเนาะ อยู่ใก้คบหาบัณฑิตนักปราชญ์นั้น เฮาจึงมีปัญญา มีก๋านพัฒนาชีวิต ญาติโยม บัณฑิตนักปราชญ์นั้นเปิ้นก็จะมีแต่สิ่งดีๆ หื้อเฮา จะอู้ จะบอกจะกล่าวก็เอาแต่เรื่องตี้ดีๆ งามๆ มาอู้มาบอกนะ หันเฮาจะไปตางผิด ก็ตักเตือนบอกกล่าว ชี้แนะชี้นำ นำไปในตางตี้ถูก อันเนี้ยคือลักษณะของบัณฑิตนะ ญาติโยมเนาะ ถ้าหากว่าเฮาอยากจะมีปัญญานั้นต้องคบบัณฑิต อยู่ใก้กับผู้ฮู้นะ บัณฑิตนักปราชญ์ ญาติโยม มันตึงได้อย่างบ่อย่างก็อย่างละ ญาติโยมเนาะ นะ อยู่ใก้กับบัณฑิตนักปราชญ์ผู้ฮู้ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์นะ ผู้ทรงศีลทรงธรรม โอ้ มันม่วน ศรัทธาญาติโยมเนาะ เปิ้นตึงบอกตึงกล่าวแต่เรื่องตี้ดีๆ ตังนั้นนะ ก๋านตี้จะได้พัฒนาสติปัญญาของเฮา ญาติโยมนะ ตึงนำปาไปจาอั้นนะ ญาติโยมเนาะ สำหรับนะ บัณฑิตนักปราชญ์นะ ฉะนั้นก๋านตี้เฮาใจ๊ชีวิตนะ อยู่อย่างเนี้ย อยู่ใก้กับบัณฑิตนักปราชญ์เนี่ย ศรัทธาญาติโยมก็นะ จะได้ปัญญานะ ได้ปัญญา ได้ความฮู้ แม้เพียงแค่ต้านบ่ได้อบรมพร่ำสอนอะหยังเฮานักนะ ญาติโยม แต่เฮาหันวิถีแห่งก๋านดำเนินวิถีชีวิตของเปิ้นนั้น ก็ได้ปัญญานะ ศรัทธาญาติโยม ได้ปัญญา ได้ความฮู้นะ เฮาอยู่ใก้ครูบาอาจ๋ารย์นะ เฮาตึงได้หันนะ ได้หันฮ่อมหันฮอยนะ ของครูบาอาจ๋ารย์ตี้เปิ้นเยียะเปิ้นทำหื้อเป๋นแบบเป๋นอย่างเฮาเนี่ยนะ เฮาหันก็ เออ จะได้ปัญญานะ ได้ความฮู้นะ หลายเรื่องหลายราว ศรัทธาญาติโยม บางเตื้อเฮาก็ใจ๊ลักษณะตี้เปิ้นฮ้องว่าครูพักลักจ๋ำเนาะ ญาติโยม เถิงแม้เปิ้นจะบ่สอนเฮาโดยตรงอะนะ แต่เปิ้นเยียะเปิ้นทำหื้อเฮาผ่อ เฮาก็สังเกตผ่อว่าเปิ้นเยียะเปิ้นทำจาใดนะ ก็นำเอาสิ่งตี้เฮาใจ๊เป๋นครูพักลักจ๋ำเนี่ย ศรัทธาญาติโยม มาพัฒนาปัญญาของเฮานะ ในส่วนของผู้ตี้ในสมัยเมื่อก่อนเนาะ ญาติโยม เปิ้นเฮียนกาท่องกาถานี่นะ กาท่องกาถาตี้เปิ้นเฮียนกั๋นนี่ โอ้ ตี้มันจะเข้มจะขลังแต๊ๆ เปิ้นฮ้องว่ากาถาลอดจ้องนะ ญาติโยมเนาะ กาถาลอดจ้อง นั่นก็คือลักฟังเปิ้นนะ ลักฟังครูบาอาจ๋ารย์เปิ้นนะ ท่องกาท่องกาถา เฮาก็ลักฟังลักจ๋ำ อันเนี้ยเปิ้นบอกว่า โอ้ มันเข้มมันขลังแต๊เนาะ ญาติโยมเนาะ นะ กาถาลอดจ้องนะ ฉะนั้นเนี่ย เฮาอยู่ใก้บัณฑิตนักปราชญ์เนี่ย ศรัทธาญาติโยม ตึงได้ปัญญา ตึงได้ปัญญา ได้ความฮู้นะ ได้หันช่องหันตางเนาะ ญาติโยม ก็เหมือนกับในครั้งพุทธกาลนะ ในครั้งพุทธกาลเนี่ยนะ พระอานนท์ พระอานนท์นี่ได้รับก๋านแต่งตั้งหื้อเป๋นพุทธอุปัฏฐาก คือเป๋นผู้ตี้คอยอุปัฏฐากรับใจ๊พระพุทธเจ้า พระอานนท์นั้นก็อาศัยเหตุตี้เรียกว่าอยู่ใก้กับผู้ฮู้นะ ญาติโยม ก็มี ก่อนตี้จะรับนะ หน้าตี้ในก๋านตี้จะเป๋นพุทธอุปัฏฐากเนี่ย ญาติโยมเนาะ ก็ขอกับพระพุทธเจ้านะ เถิงแปดข้อตวยกั๋นนะ มีอยู่ข้อนึ่งก็คือว่า เวลาตี้พระพุทธองค์เนี่ย ไปสอน ไปเตสน์ ไปแสดงธรรมแก่ใผ ในสถานตี้ตี้พระอานนท์บ่ได้เสด็จไปตวย ถ้าพระองค์ปิ๊กมาแล้ว ขอพระองค์จงนำสิ่งตี้พระองค์พร่ำสอนกับคนเหล่านั้นมาบอก มาสอนข้าพระองค์ตวย อันนี้ศรัทธาญาติโยม เป๋นเหตุตี้ทำหื้อพระอานนท์เนี่ย เรียกว่าเป๋นผู้ตี้ทรงเป๋น ต้องเรียกว่าเป๋นพหูสูตรเนาะ เป๋นคนฮู้นักนะญาติโยมเนาะ ฮู้นักฟังนักนะ เพราะอยู่ใก้บัณฑิตนักปราชญ์ อยู่ใก้ผู้ฮู้ อนุโมทนากับคุณหมอปิ่นเนาะ เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ ขออนุโมทนาตวย แต่ด้วยก๋านทำหน้าตี้ในก๋านอุปัฏฐากพระพุทธเจ้าเนี่ย ญาติโยมนะ บ่ค่อยตี้จะมีช่วงจังหวะเวลาตี้จะบำเพ็ญธรรมอะหยังนักสักเต้าใด ทำหื้อพระอานนท์เนี่ยบ่ได้บรรลุเป๋นพระอรหันต์นะ บ่ได้บรรลุเป๋นพระอรหันต์นะ พอนะ พระพุทธเจ้านั้นปรินิพพานแล้ว อนุโมทนากับโยมแสงธรรมแห่งศรัทธาเข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย พอพระพุทธเจ้าปรินิพพานแล้ว พระอานนท์ก็มานั่งกึ๊ดพิจารณาว่า เอ๊ะ เฮานี่บ่ได้บรรลุเป๋นพระอรหันต์นะ เสียทีเสียท่าแต๊ๆ อยู่ใก้พระพุทธเจ้า รูปอื่นๆ นั้นบรรลุอรหันต์กั๋นไปแล้วนะ พระอานนท์ก็ โอ้ เร่งบำเพ็ญเพียรภาวนา ทำทุกอย่าง ศรัทธาญาติโยม ด้วยก๋านตี้พระอานนท์เนี่ยเป๋นผู้ตี้ฮู้นักฟังนักเนี่ยญาติโยมเนาะ ก็ทำหื้อ เอ๊ะ เยียะจาใดก็บ่บรรลุสักเตื้อนะ เอาเต๊อะเน่อนะ ตั้งจิตตั้งใจ๋ภาวนาแต๊ๆ นะ เอาเป๋นเอาต๋าย ศรัทธาญาติโยมก็บ่บรรลุอรหันต์ จ๋นสุดท้ายนี่ เรียกว่าพระอานนท์เนี่ยลุกขึ้นยืน ด้วยก๋านตี้นั่งเป๋นเวลาเมิน พอลุกขึ้นยืนนะญาติโยมก็เซ เซเหมือนกับจะก้นเนี่ยญาติโยมเนาะ นะ เซเหมือนกับจะก้นเนี่ย อยู่ในลักษณะอาก๋านนะ อิริยาบถทั้งสี่ คือยืนเดินนั่งนอนนี่แหละ พระอานนท์ก็บรรลุอรหันต์ในเวลานั้นนะญาติโยมเนาะ เรียกว่าแปลกกว่ารูปอื่นรูปใดตี้บรรลุอรหันต์ในอิริยาบถทั้งสี่เนี่ยญาติโยม เพราะพระอานนท์นั้นเป๋นผู้ตี้อยู่ใก้บัณฑิต ได้ฮู้นักฟังนัก จึงทำหื้อเป๋นผู้ตี้เป๋นพหูสูต ในช่วงเวลาตี้เปิ้นจะทำก๋านสังคายนาพระธรรมวินัย หลังจากตี้พระพุทธเจ้าปรินิพพานไปแล้วได้ 3 เดือนเนาะญาติโยม ก็ พระอานนท์ก็เป๋นนึ่งนะ เป๋นนึ่งในจ๋ำนวนของพระภิกษุผู้เป๋นพหูสูต ผู้ทรงธรรมทั้งหลายตี้ไปร่วมในพิธีก๋านสังคายนา ก็เพราะว่าพระอานนท์นั้นอยู่ใก้พระพุทธเจ้า ฟัง ได้ฮู้ ได้ฟังนะ ได้เฮียนฮู้ ได้ผ่อ ได้หันอิริยาบถทุกอย่างของพระพุทธเจ้าทั้งหมด เนี่ย ศรัทธาญาติโยมเปิ้นยังบอกว่า อยากมีปัญญานั้นหื้อคบกับบัณฑิตเต๊อะนะ ฉะนั้นอยู่ใก้บัณฑิตผู้ฮู้ดีแน่นอน ทำหื้อเฮามีปัญญานะ อยู่ใก้คนพาลนั้น ก็จะทำหื้อเฮามืดมนไร้ปัญญานะ ฉะนั้นอยากจะมีปัญญาคบบัณฑิต ถ้าอยากจะสำริดหื้อทำทันที อยากจะสำริดสำเร็จ ต้องลงมือทำทันทีนะ จะไปผลัดวันประกันพรุ่งนะ จะไปเออหนอ เออหนอ จะทำวันนี้ เอ้า วันพูกก้อยเยียะ วันพูกก้อยทำนะ อย่างเนี้ยเปิ้นบอกว่ามันเป๋นลักษณะของคนขี้คร้าน ศรัทธาญาติโยม คนผลัดวันประกันพรุ่งนี่นะ โอ้ วันนี้บ่เยียะเตื้อ วันนี้ฮ้อน นะ โอ้ วันนี้บ่เยียะเตื้อ วันนี้ฝนตก วันนี้บ่เยียะเตื้อ วันนี้ โอ้ หนาวเฮ้ย นะ วันนี้บ่เยียะเตื้อ โอ้ สีอิดสีอ่อนจะใดบ่ฮู้ นะ ญาติโยม อ้างไปสะปะ นะ ผลัดวันประกันพรุ่ง วันพูกก็เยียะ วันพูกเงินฮือก็ทำ นะ อันเนี้ยบ่สำริดสำเร็จสักเตื้อ ศรัทธาญาติโยม เปิ้นว่า ถ้าอยากจะสำเร็จนั้น หื้อทำทันที ทำทันที นะ จะไปผลัดวันประกันพรุ่ง เพราะเวลาชีวิตของคนเฮานั้นมันบ่แน่เนาะ มันเป๋นอนิจจังนี่แหละ ญาติโยม นะ ใผจะฮู้ได้ นะ ว่าชีวิตของเฮานั้นจะอยู่ยืนยาวไปแหมมอกใดเนาะ บ่มีใผฮู้ นะ เฮาจะผ่านวันนี้ไปได้หรือไม่ ก็ยังบ่ฮู้เตื้อ ญาติโยมเนาะ บ่ฮู้เตื้อ แม้เถิงช่วงเวลานี้แล้วก็จะไปชะล่าใจ๋ว่า นะ เฮาผ่านวันนี้ไปได้ นะ วันพูกจะเยียะจะทำอะหยังเนาะ ญาติโยม ยังบ่แน่เตื้อ นะ บ่แน่เตื้อ เข้าหลับเข้านอนแล้ว บ่ตื่นขึ้นมาแหมสักกำเนี่ย ญาติโยมเนาะ มันก็มีได้เหมือนกั๋น เกิดขึ้นได้เหมือนกั๋น มันเป๋นอนิจจัง นะ ฉะนั้นเปิ้นจึงบอกว่า อยากจะสำเร็จนี่ต้องทำทันที กึ๊ดอะหยังได้ทำทันที ทำเวลานั้น ทำหื้อสำเร็จ นะ จะไปผลัดวันประกันพรุ่งแล้ว ถ้าจะอั้นนี่บางทีเฮาก็อาจจะเสียใจ๋ได้ว่า เอ๊ะ จะใดเฮาบ่เยียะบ่ทำในเวลานั้น นะ เพราะเมื่อใดตี้หมดลมหายใจ๋ก็คือหมดโอกาสตี้จะลงมือทำแล้ว นะ ญาติโยม ดังองค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์จึงทรงกล่าวเป๋นคาถาบาลีเปื้อสอนจิตเตือนใจ๋ อัจเฉวะกิจจมาตัปปัง โก ชัญญา มรณัง สุเว นะหิโน สังครันเตนะ มหาเสเนนะ มัจจุนา นะ ซึ่งก็เป๋นความหมาย นะ ว่า นะ ความเพียรน่ะเป๋นกิจตี้เฮาต้องทำในวันนี้ เพราะเฮาบ่ฮู้ว่า ความต๋ายจะเกิดขึ้นกับเฮาเมื่อใด เพราะว่าเฮานั้นบ่สามารถตี้จะผลัดเพี้ยนต่อเหล่าเสนาของพญามารซึ่งมีจ๋ำนวนนัก นะ พุทธเจ้านั้นพระองค์ทรงตรัสเตือน นะ เฮาต้านตังหลายว่าอย่างเนี้ย ว่าความเพียรนั้นเป๋นกิจตี้เฮาต้องทำในวันนี้ นั่นก็คือบ่หื้อเฮาประมาท บ่หื้อเฮาผลัดวันประกันพรุ่ง เหมือนดังสิ่งตี้ได้กล่าวเถิงไปว่า อยากจะสำเร็จนั้นหื้อทำทันที ญาติโยม ทำทันที จะไปผลัดวันประกันพรุ่ง เพราะตี้มาของคาถาบาลีตี้ได้กล่าวเถิงเนี่ยเนาะ อัจเฉวะกิจจมาตัปปังนะ ศรัทธาญาติโยม มาจากเรื่องในครั้งพุทธกาล นะ มาจากเรื่องในครั้งพุทธกาลตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงประทับอยู่ ณ วัด นะ เวฬุวัน นะ วัดเวฬุวันมหาวิหารนี่แหละ ศรัทธาญาติโยมเนาะ ในช่วงเวลาเจ๊าตี้พระองค์ก่ำลัง นะ แสดงธรรมโปรดผู้คนอยู่ในวิหาร นะ ศรัทธาญาติโยม โอ้ ผ่อเวลา ศรัทธาญาติโยม ต๋อนนี้ได้เวลาเปิดสายหน้าไมค์แล้วเน่อ ญาติโยมตี้ฮับฟังตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ ตี้ฮับฟังอยู่ในยามเดิ็กของวันนี้ น่าจะโทรศัพท์เข้ามาก็โทรเข้ามาได้เน่อ ต๋อนนี้เปิดสายหน้าไมค์เรียบร้อย 089 852 3498 089 852 3498 089 852 3498 เน่อ ญาติโยมตี้ฮับฟังอยู่ตางสถานีวิทยุวัดฝายหินในยามเดิ็กของวันนี้ โทรกั๋นเข้ามาได้เนาะ โอ้ เสียงสายแรกในยามเดิ็กวันนี้เข้ามาแล้ว เจริญพร ไหว้สาเจ้า ฮะ เปิ้นน่ะ ได้กับปาก แต่บ่ลงมือทำ ได้แต่ฝัน แต่บ่ลงมือทำ ค่ะ ใจ้ เปิ้นบอกเลยว่า ได้แต่อู้ แต่บ่ลงมือทำ เพราะว่าตี้เกยโทรไปค่ะ ตี้เกยโทรไปปรึกษาพระอาจารย์นะคะ นั่นแหละ ก็คือได้โอกาสแล้วแต่บ่ทำ เจ้า ไอ้อู้ก็อู้ได้เนาะ ใผก็อู้ได้เนาะ ใจ้ เอา เพราะฉะนั้นเฮาจะแก้อย่างใดดีอะเจ้า มีหลักธรรมเนี่ยต้องแก้ได้ก่อ แก้กั๋นผลัดวันประกั๋นพรุ่งเนี่ย เจ้า ก็เอาอย่างเนี้ย ก็ต้องตั้งปณิธานในใจ๋เนาะ ว่า เจ้า กึ๊ดได้ทำทันที กึ๊ดได้ทำทันที โอเคนะเจ้า เจ้า ก็ไอ้ว่าอากาศดีเนาะ ตี้ปู๊นนะเจ้าเนาะ นะ อากาศดี อากาศเย็นละ เมื่อเจ๊านี่ โอ้ เป๋นหมอกเป๋นเหมย หนาทึบไป วันนี้ชัดเจนมากเลยค่ะ โอ้ สัญญาณชัดเจนมากเลยเนาะ ใช่เจ้า วันนี้อยู่กั๋นหลายคนค่ะ แม่กับเปื้อนแม่มาอยู่ตวยเจ้า โอ้ ฟังกั๋นหลายคนเนาะ วันนี้ค่ะ วันนี้ฟังพ่องบ่ฟังหลายเจ้า แต่ว่ามันมีสะดุดตรงนี้ตรงนึ่งเจ้า อ๋อ บอกว่ามันพลาดค่ะ แต่ก็อู้ แต่ก็ทำ เออ เออ ค่ะ ถ้าเฮาบ่ลงมือทำก็บ่ได้นะเจ้าเนาะ ก็บ่ลงมือทำก็บ่ได้สักเตื้อ เจ้า เป๋นความฝันอยู่อย่างเดิม ทุกวันจันทร์นะเจ้า โทรไปหาทุกวันจันทร์นะเจ้า ได้เลย เจ้า สาธุ อนุโมทนาเน่อ เจ้า สาธุ เจ้า ไหว้สาเจ้า เอาละ เสียงสายแรกในยามดึกวันนี้เนาะ ญาติโยมทุกท่าน ก็เป๋นเสียงสายจากญาติโยมตี้ฮับฟังอยู่ตางสถานีวิทยุวัดฝายหินนะ คลื่น 104.50 เมกะเฮิรตซ์ ตางอำเภอแม่ริม ก็โทรศัพท์เข้ามาอู้จ๋าสนทนา ก็ฟังสาระธรรมไปแล้วก็ตรงจิตตรงใจ๋นะ ก็เป๋นเรื่องตี้เฮาก็ต้องพยายามนะ พยายามปรับวิธีก๋านกึ๊ด วิธีก๋านทำงานของเฮาเนาะ นะ ก็อยากจะสำเร็จก็หื้อทำทันทีนะ ถ้าบ่ทำทันที ได้แต่กึ๊ด ก็เป๋นความฝันอยู่วันยังค่ำนะ โอกาสมาเถิงแล้ว ถ้าเฮาบ่รีบไขว่คว้าไว้ก็ โอกาสหลุดหายไปแล้วก็ มันก็จะปิ๊กคืนมาเหมือนเก่า มันก็คงยากแล้วเนาะ เอาละ เสียงสายตี้สองในยามดึกวันนี้ เจริญพร ไหว้สาเจ้า สาธุ เสียงสายจากตางใด จากสันก๋ำแปง บ่อสร้างสันก๋ำแปงเจ้า อ๋อ บ่อสร้างสันก๋ำแปงเนาะ เจ้า หลานป้อหนานเสิร์ชเจ้า อ๋อ หลานป้อหนานเสิร์ชเนาะ เจ้า วันนี้เสียงชัดดีเจ้า ท่านพระครู อันนี้ชัดเจนดีเนาะ เจ้า อ๋อ ชัด ก็จะได้ต้องขออนุโมทนาตวยเน่อ ติดต๋ามฮับฟังกั๋น เจ้า ท่านพระครูเจ้า อันป้อหนานไปวัดก่อเจ้า ป้อหนาน เออ วันพูก วันพูกมา วันพูกมา อ๋อ โยม อันนี้อัน โยมโทรเข้านี่ มันจะออกตี้พระอาจารย์ก่อค่ะ อ๋อ มีเบอร์ เดี๋ยวจะจด หื้อป้อหนานเนาะ ป้อหนานโทรหา เจ้า ได้ 086 911 8096 เนาะ เจ้า ได้ ได้ เจ้า เจ้า ขอบพระคุณเจ้า สาธุ สาธุเจ้า ก็เสียงสายตี้สองเนาะ เสียงสายจากตางบ่อสร้างสันก๋ำแปงนะ โทรศัพท์เข้ามา ขออนุโมทนาตวย เอาละ เสียงสายตี้สามในยามดึกวันนี้ เจริญพร ครับ อ๋อ ครับ ครับ ครับผม ครับ ขอบพระคุณครับ ครับ 104 ครับ ครับผม จากปางโม่เนาะ ครับ ครับ พัทยาครับ ครับผม ข้างใน 2 โลครับ ครับ อากาศ ฟัง 104 ครับ อากาศหนาวหรือยังครับอาจารย์ อยู่ในป่า โอ้ ตอนเขาวันที่ 1 เนี่ย คือวันเนี่ย วันที่ 30 เนี่ย ครับ ครับ ผมว่าตี 1 มันน่าจะเย็นนะ โอ้ ครับ ครับ ที่ 1 ที่ 1 โอ้ นมัสการครับ ครับ ขอบพระคุณครับ โอ้ ก็เสียงสายตี้สาม เสียงสายจาก นะ ครูบาอาจ๋ารย์เนาะ ตางปางโม่ นะ ก็โทรศัพท์เข้ามา นะ ก็ฮับฟังอยู่ ต้องขอขอบพระคุณเป๋นอย่างยิ่งเนาะ ฟังแล้วก็โทรศัพท์เข้ามา ก็อากาศเริ่มหนาวแล้วเนาะ ดูแลรักษาสุขภาพกั๋นตวย เอาละ เสียงสายตี้สี่ นะ เสียงสายตี้สี่ในยามดึกวันนี้ เจริญพร นมัสการเจ้า ธรรมครู อากาศ สาธุ หนาวก่อ เริ่มหนาวแล้วแม่ เริ่มหนาวแล้ว แม่ว่าตั้งแม่ไปฉีดยานี่มันบ่เหมือนเดิม เฮ้ย ท่านพระครูฉีดหรือยัง ฉีดแล้วสองเข็ม โยมแม่กี่เข็ม มันบ่เหมือนเดิม ขี้หลงขี้ลืมอะหยังก็บ่ฮู้ เออ อั้นก่ะ เจ้า เนี่ย บ่าเดี่ยวละอ่อน บ่าเดี่ยวเป๋นห่วงท่านพระครูได้เฮียนดีกับรุ่นนั้นน่ะจ้ะ บ่าเดี่ยวมาเฮียนอย่างออนไลน์ พ่อแม่สอนเนาะ เออ ออนไลน์ เออ มันบ่ชัดเจนน่ะ บ่ได้บุคลากรตี้บ่ดีนะ โยมแม่ว่านะจ๊ะ ก็นั่นแหละ ก็มันก็เป๋นห่วงกั๋นอยู่เนาะ มัน เออ เป๋นห่วงกับโควิด โควิดเนี่ย นั่นแหละ เนาะ ท่านดีก็ได้เฮียนดีอย่างแม่ว่าอาชีวะแต่ก่อนน่ะ อาจารย์มันอบรมว่าไง ถ้าเธอเฮียนดีคือก็อาชีวะ ถ้าเธอไม่เรียนไม่ดีก็เอาชีวะ แต่ถ้าคบเพื่อนดีก็ตึงได้ทำก๋านทำงานดีนะจ๊ะ นั่นแหละ เพื่อนบ่ดีก็เหียคนโลกเองโยมแม่ว่า ให้ก๋ำลังใจ๋นะเจ้า เป๋นแฟนอยู่ สาธุ เจ้า สาธุเจ้า อนุโมทนา เอาละ เสียงสายตี้สี่ นี่เสียงสายจากโยมแม่ตังปู๊นเนาะ ตังสันทรายหลวง อันนี้ก็เป๋นเอฟซี นะ แฟนคลับ นะ ติดต๋ามฮับฟัง โทรศัพท์เข้ามาทักทาย อู้จ๋าสนทนา ทุกวันจันทร์เนาะ โยมแม่ตังสันทรายหลวง นะ ก็ต้องขออนุโมทนาตวย โอ้ เสียงสายตี้ห้าในยามดึกวันนี้ เจริญพร โยมแม่อยู่แม่ออนได้ฟังอยู่นะเจ้า อ๋อ โยมแม่ตังแม่ออนเนาะ เจ้า น้ำพุร้อนค่ะเจ้า อ้าว ตังน้ำพุร้อน แม่ออนเนาะ ฟังทุกจันทร์นะเจ้า โอ้ เนาะ สาธุ โยมแม่โทรมาหื้อกำลังใจ๋ท่านนะเจ้า ได้เลยโยมแม่ เจ้า สาธุ อนุโมทนาเน่อ สาธุนะเจ้าท่าน ได้โยมแม่ ได้ เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า สาธุ เจ้า เจ้า เอาละ เสียงสายตี้ห้า ปู๊นมาจากน้ำพุฮ้อน นะ ตังแม่ออน โทรศัพท์เข้ามาฟังทุกวันจันทร์ ยามดึก แล้วก็โทรเข้ามาหื้อกำลังอกกำลังใจ๋กั๋นในยามดึกอยู่เป๋นกู้เป๋นกิมกั๋นเนาะ ญาติโยมทุกท่านก็ต้องขออนุโมทนาตวย นะ ท่านใดจะโทรเข้ามายังมีเวลาเน่อ ยังมีเวลาสำหรับก๋านตี้จะโทรเข้ามาอู้จ๋าสนทนากั๋นเนาะ ในยามดึก 0898523498 0898523498 เน่อ ญาติโยมตี้ฮับฟังอยู่ ตังสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่เนาะ ก็ฟังอยู่ จะโทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นก็โทรมาได้เนาะ นะ ก็ถ้าบ่โทรก็บ่ฮู้ว่าใผฟังกั๋นพ่อง ฟังตี้ไหนตังใด เป๋นจาใดกั๋นพ่องเนี่ยเนาะ ก็เป๋นโอกาสเวลาในก๋านตี้จะ นะ อู้จ๋าสนทนากั๋น เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นในยามดึก นะ จะโทรเข้ามาก็เจิญได้เนาะ 0898523498 นะ ญาติโยมทุกท่านก็ อยากสัมฤทธิ์หื้อธรรมทันทีนะ ก็มาจาก นะ บทบาลีตี้ได้กล่าวเถิงเนาะ อัจเฉวะกิจจมาตัปปัง นะ ซึ่งก็เป๋นบทตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสกล่าวไว้กับเหล่าพระภิกษุทั้งหลาย ในคราวตี้พระองค์ประทับอยู่ตี้วัดพระเวฬุวันมหาวิหาร นะ ก่ำลังอยู่ในวิหารแสดงธรรม ก็ปรากฏว่ามีลูกของเศรษฐีกลุ่มนึ่งเนาะ เตียวผ่านหน้าวัดเวฬุวันไป นะ ก็เล่นม่วนเล่นนัวกั๋นไป นะ หยอกเล่นกั๋นไป หันคนเปิ้นไปวัด ญาติโยม ก๋ำขันดอกเข้าวัด นะ เหล่าลูกเศรษฐีเหล่านี้ก็หันแล้วก็ โอ้ ปากั๋นอู้กั๋นว่า โอ้ ยังบ่เถิงเวลาหมู่เฮาเตื้อ ตี้จะเข้าวัดอย่างอี้นะ ต๋อนนี้เฮายังหนุ่มกั๋นอยู่ เป๋นเวลาตี้เฮาจะต้องไปเล่นไปแอ่วกั๋นอยู่นะ ปู๊นน่ะ รอหื้อเฒ่าหื้อแก่ก่อนนะ ก้อยเข้าวัด ญาติโยม เตียวผ่านปากประตู๋วัดไป พระพุทธเจ้านั้นประทับอยู่แล้วก็หัน แล้วก็ทราบเถิงความกึ๊ดของลูกเศรษฐี พระองค์ก็ทรงแย้มพระสวน ก็คือยิ้มน้อยๆ นะญาติโยมเนาะ นะ เหล่าภิกษุตังหลายหันเข้าใส่ก็เลย โอ้ เกิดความสงสัย ก็เลยสอบถาม เอาละ เสียงสายตี้หกในยามดึกวันนี้ เจริญพร เจ้า กราบอาจารย์เจ้า สาธุ อ๋อ ฟัง อ๋อ จากสันก๋ำแปงเนาะ เจ้า อ๋อ ได้ ได้ เจ้า สาธุเน่อ โยมแม่เน่อ สาธุ เอาละ เสียงสายตี้หกเนาะ จากตังปู๊นเนาะ สันก๋าง สันก๋ำแปงนะ โยมแม่ก็ฟังอยู่ทุกวันจันทร์ โทรศัพท์เข้ามานะ หื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ต้องขออนุโมทนาตวยนะ เหล่าภิกษุตังหลายหันก็เลยถามพระพุทธเจ้าว่า พระองค์ทรงแย้มพระสวนเพราะเหตุใด พระพุทธเจ้าก็เลยตรัสตอบไปว่า เถิงหันกลุ่มลูกเศรษฐีตี้เตียวผ่านหน้าวัดไปเมื่อตะกี้ก่อนะ ภิกษุตังหลายก็บอกว่า เห็นพระเจ้าข้านะ พระพุทธเจ้าก็เลยกล่าวว่า ตี้แย้มพระสวนเนี่ยก็เพราะว่ากลุ่มลูกเศรษฐีเหล่าเนี้ยเป๋นคนตี้ประมาทนะ กึ๊ดว่ายังบ่เถิงเวลาตี้จะเข้าวัดทำบุญเตื้อ รอหื้อเฒ่าหื้อแก่ก่อนค่อยเข้าวัด แต่พวกเธอรู้หรือไม่ว่ากลุ่มลูกเศรษฐีเนี่ยเหลือเวลาอยู่บนโลกนี้แหม 7 วัน ก็จะปากั๋นต๋ายหมดแล้วนะ เนี่ย ญาติโยมทุกท่าน จึงเป๋นตี้มาของบาลีภาษิตตี้ได้กล่าวเถิงไปเนาะ บทภาษาบาลีตี้ว่า อัจเฉวะกิจจมาตัปปัง เนี่ยนะ ก็ตรัสเพื่อย้ำเตือนสอนหื้อเหล่าภิกษุตังหลาย แล้วก็เฮาต้านตังหลายได้ทราบกั๋นตวยว่า ความเพียรเป๋นกิจตี้เฮาต้องทำวันนี้นะ เพราะเฮาบ่ฮู้ว่าความต๋ายจะเกิดขึ้นแก่ชีวิตของเฮานะ ในวันใด เพราะเฮานั้นบ่สามารถจะผัดเพี้ยนต่อพญามัจจุราชซึ่งมีเสนาเป๋นจ๋ำนวนนัก อันเนี้ยศรัทธาญาติโยมนะ ฉะนั้นอยากสำเร็จหื้อทำตันทีนะ บ่ต้องผัดวันประกั๋นพรุ่ง อยากมีวันดีๆ หื้อขยันนักๆ นะ ศรัทธาญาติโยมเนาะ อยากจะมีวันดีๆ ในชีวิต หื้อขยันนักๆ นะ เปิ้นว่าอย่างนั้น อนุโมทนากับอาจารย์ธนพล ทองดี เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ตวย อยากมีวันดีๆ หื้อขยันนักๆ นะ ญาติโยมเนาะ นะ อยากจะมีวันดีๆ ในชีวิตก็ต้องเป๋นคนขยันหมั่นเพียรนะ จะไปเป๋นคนขี้คร้านนะ ขี้เกียจขี้คร้านนี่ โอ้ หาวันดีๆ ในชีวิตนั้นยาก อยากจะเป๋นตี้ฮัก ก็หื้อฮู้จักก๋านหื้อตาน ศรัทธาญาติโยม อยากจะเป๋นตี้ฮักของใผๆ ต้องฮู้จักก๋านหื้อตานตวยเนาะญาติโยม เพราะว่าก๋านหื้อตานนั้นสร้างมิตรไมตรีนะ ก๋านหื้อเนี่ยมันสร้างมิตรสร้างไมตรีนะ คนตี้ได้รับก๋านหื้อนะ จากใผ ได้รับอะหยังจากใผ ย่อมถูกอกถูกใจ๋ ย่อมติดอกติดใจ๋ แล้วก็ชอบใจ๋ แล้วก็ฮักกับบุคคลตี้ได้หื้อกับเฮานะ บุคคลผู้หื้อย่อมเป๋นตี้ฮักของมนุษย์และเทวดาทั้งหลายนะ พระพุทธเจ้าตรัสไว้อย่างเนี้ยเนาะญาติโยม ฉะนั้นอยากจะเป๋นตี้ฮักของใผๆ ต้องหมั่นหื้อตานนะ หมั่นตี้จะเอื้อเฟื้อแบ่งปั๋นแก่ผู้คนในสังคมโลกใบนี้ ก็วกมาเรื่องก๋านเลือกตั้งกั๋นไปเนี่ยญาติโยมเนาะ ก็จะหัน ใผอยากจะเป๋นตี้ฮัก ใผอยากจะได้คะแนนก็ต้องหื้อนะ หื้อ 200 บ่ปอไปนะ ถ้าหื้อ 1,500 นะ ไปก๋าได้แน่นอน ทั้ง 2,000 ไปก๋าตึงครอบครัวเอีย ญาติโยม เออ เขาก็จ้างว่าจ้างอู้กั๋นเนาะ ญาติโยมหันในหน้าเฟซ เออ ก็อย่างเงี้ยนะ ญาติโยมเนาะ ถ้าใผหื้อนะ มันตึงเป๋นตี้ฮักเหรอ นะ ตึงได้คะแนนละ แต่ถามว่ามันถูกมันดีก็ มันก็ถ้ามาใจ๊กับเรื่องของก๋านบ้านก๋านเมือง ก๋านเลือกตั้งกั๋นนี้ก็ มันก็บ่ค่อยเข้าท่าสักเต้าใดเนาะ ญาติโยม เรื่องของก๋านดำเนินวิถีชีวิตของเฮา เลือกตั้ง ก๋านบ้านก๋านเมือง ประชาธิปไตย นึ่งสิทธิ์นึ่งเสียง นะ ก๋านซื้อสิทธิ์ขายเสียงนั้นคือสิ่งที่บ่อนทำลายประเทศชาติบ้านเมืองเป๋นอย่างยิ่ง นะ แต่ก็อย่างว่าเนาะ ประเทศไทยของเฮานับวันก็หมุนวนอยู่ในวังวนเก่าๆ แล้วก็เป๋นสิ่งตี้อู้จ๋ากั๋น นะ เงินบ่มาก๋าบ่เป๋น นะ ญาติโยมเนาะ อันเนี้ยเป๋นสิ่งตี้เรียกว่าทำลาย บ่อนทำลายประเทศชาติบ้านเมืองอย่างยิ่งเลยทีเดียว ก็ต้องนึกเถิงเนาะ คนตี้เปิ้นนักลงทุนน่ะ ญาติโยมเนาะ อย่างเฮาๆ ต้านๆ ก็เหมือนกั๋น เวลาลงทุนหยังไป ก็ย่อมต้องหวังตี้จะได้ผลประโยชน์ตอบแทนปิ๊กคืนมาเหมือนกั๋นตังนั้นน่ะ ญาติโยมเนาะ นะ เฮาก๊าเฮาขาย เวลาตี้เฮาเยียะไฮ่ใส่สวน เฮาลงทุนไปแล้ว ก็หวังจะได้ขายในราคาตี้แปงๆ เนี่ย จะได้ทุนคืน ได้ก๋ำไร นะ ก็เหมือนกั๋น ญาติโยมเนาะ เรื่องจาอี้ก็เหมือนกั๋น เปิ้นลงทุนหว่านเงินไปแล้ว นะ มันย่อมมีอย่างแน่นอนน่ะ ญาติโยม ใผจะยอมเสียโดยบ่อยากตี้จะได้ มันเป๋นพื้นเพจิตใจ๋ของคนเฮาก็อย่างนี้อยู่แล้ว นะ ฉะนั้น นะ มันจึงทำหื้อประเทศของเฮาหมุนอยู่ในวังวนเก่า แล้วก็บ่พัฒนา แล้วก็บ่เจริญสักเตื้อ นะ อย่างเนี้ยก็ได้แต่อู้แต่จา ได้แต่ว่ากั๋นไปเนาะ ญาติโยม แต่อาตมาภาพก็บ่มีสิทธิ์ บ่มีเสียงไปก๋าหยังกับเปิ้นน่ะ แต่ก็มีหน้าตี้ตี้จะอู้ นะ แล้วก็นำ นะ สิ่งตี้เฮาควรตี้จะนำไปขบคิดพิจารณา นะ เพื่อตี้จะสร้างฐาน สร้างบ้าน สร้างเมือง สร้างสิ่งดีงามกับลูกหลานของเฮา เป๋นแบบอย่างลูกหลานของเฮาต่อไปในภายภาคหน้าเนาะ ศรัทธาญาติโยมก็ว่ากั๋นไปด้วยเรื่องราวสารธรรมทั้งหลายทั้งมวล นำฝากกับทุกท่านในยามดึกวันนี้เนาะ มาเถิงช่วงท้ายรายการแล้ว อยากแต่บ่ทำก็บ่ได้สักเตื้อเนาะ ญาติโยม ฉะนั้นถ้าอยากแล้วก็ต้องลงมือทำกั๋นตวย วันนี้นำฝากกับทุกท่านด้วยสาระ นะ อยากยิ่งใหญ่หื้อทำงาน อยากดักดานหื้ออิจฉา อยากหื้อคนเบื่อหน้าหื้อวิจารณ์ อยากเบิกบานหื้อรับใช้เพื่อนมนุษย์ อยากเป๋นพุทธให้เพียรภาวนา อยากมีปัญญาหื้อคบบัณฑิต อยากสำริดหื้อทำทันที อยากมีวันดีๆ หื้อขยันนักๆ อยากจะเป๋นตี้ฮักหื้อฮู้จักก๋านหื้อตานเนาะ ศรัทธาญาติโยมก็ฝากกับทุกท่านไว้ในวันนี้ สารธรรมยามดึก ก็เวลาหมด หมดเวลาลงแล้วเนาะ ญาติโยมทุกท่านก็ได้โอกาสเวลาตี้จะนำสารธรรมยามดึกจากลาท่านผู้ฟังกั๋นไป ด้วยโอกาสเวลาเพียงเท่านี้ จันทร์หน้าปะกั๋นใหม่เนาะ ญาติโยมทุกท่าน จันทร์หน้าปะกั๋นใหม่ในช่วงเวลา 4 ทุ่มเถิง 5 ทุ่มกั๋นอย่างนี้ ก็มาพบมาปะกั๋นใหม่ในวันจันทร์หน้า นะ ก็ขอขอบพระคุณพระเถระครูบาอาจารย์ พระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ตี้เข้ามาติดต๋ามรับชมรับฟัง ขออนุโมทนากับศรัทธาญาติโยมทุกท่านตี้เข้ามาติดต๋ามรับชมรับฟัง กดไลก์กดแชร์ คอมเมนต์ทักทายอู้จ๋าสนทนากั๋นเข้ามาตวย และก็ขอบพระคุณครูบาอาจารย์ตี้รับฟังตางสถานีวิทยุตวย และก็อนุโมทนาศรัทธาญาติโยมตี้รับฟังตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ทุกท่านกั๋นตวย นะ ขออำนาจคุณพระศรีรัตนตรัย และก็สิ่งศักดิ์สิทธิ์ตังหลาย คุณบุญกุศลตี้ศรัทธาญาติโยมทุกท่าน ได้บำเพ็ญประกอบกระทำบำเพ็ญหื้อเป๋นไป จ๋นได้กลับกลายเป๋นพลวปัจจัย เป๋นอุปนิสัยหนุนส่ง เถิงวิถีชีวิตของทุกท่านหื้อได้ประสบพบกับความสุขความเจริญ โชคดีมีชัย อยู่เย็นเป๋นสุขเหมือนกั๋นจุ๊ท่านจุ๊คน และขอทุกท่านจงเจริญในธรรมในองค์สมเด็จพระสัมมาสัมพุทธเจ้ายิ่งๆ ขึ้นไป ก็ขอเจริญพร ชี้ทางเพิ่มพูน ให้เกิดคุณทางใจ เป็นร่มโพธิ์ร่มไทร แผ่ไปทั่วสารภา วัดเป็นที่ยึดเหนี่ยวใจ ให้คนใฝ่สร้างความดี ชี้แนะพระธรรมส่องทาง สังคมไม่มีแตกร้าวอับลาง มีรักผูกพันสรรสร้าง ไม่อ้างว้างเดียวดาย ไปวัดทำบุญสุนทาน สดใสชื่นบาน ร่มเย็นร่มใจให้เราผ่อนคลาย มีคุณธรรมน้อมนำจิตคนมากมาย สังคมสดใสเลี้ยวไปแห่งใดรอยยิ้มมากมี ในสังคมไทยมีพระนำใจ มีมิตรไมตรี มีธรรมะช่วยนำชี้ ทำดีแล้วมีคุณค่า คนไทยไร้ทุกข์สุขใจจริงนา มีน้ำใจดีทั่วลา ใต้แผ่นฟ้าเมืองไทย ออกนะฮะ นะครับ อาจจะคิดว่า เอ๊ะ ทำไมคุณแม่ตอบได้สนุกสนาน คือจริงๆ แล้วเนี่ย เวลาเขาตอบ เขาจะเว้นจังหวะนิดนึง แล้วเขาก็ตอบออกไป นั่นแหละ มันเป็นธรรมชาติฮะ แล้วเขาก็จะลืม เวลาเราคุยเลยสักพัก เดี๋ยวจะพูดมันเรื่องเก่าแหละนะฮะ เพราะฉะนั้นเราจะไม่คุยเรื่องเก่า แต่เราก็จะคัดเฉพาะเรื่องที่พูดรอบแรกอะ ผมก็จะใส่เป็นเรื่องราวไป มันก็เลยดูสนุกสนาน แต่จริงๆ แล้วเนี่ย มันเป็นอะไรที่ถ้าใครดูแลผู้ใหญ่นะฮะ